極多香港人、台灣人都搞唔明一個問題 ：GDP 年年創新高，經濟數據睇落萬事興旺，點解自己人工唔升工，愈做愈難，生意愈做愈窄，生活質素反而愈變愈差？今日呢條片，我徹底拆穿呢個困擾兩地10年嘅經濟悖論，話俾你知宏觀數據同普通人生活徹底脫節嘅真正底層邏輯。喺成個華語經濟系論圈入面，一直存在一個極之爭議，亦都令好多人摸不着頭腦嘅怪現象。中國台灣同中國香港兩大地區，長期以來嘅官方 GDP 核算、人均經濟數據、產業核心指標，全部都非常亮眼。好多項數據更加係超越一啲傳統發達經濟體。按照正常邏輯，兩地市民理應可以享受到不斷進步嘅收入水平、充足嘅就業機會，仲有舒適嘅生活體驗。但真實情況就完全相反，絕大部分普羅大眾嘅親身感受同冷冰冰嘅宏觀數據形成極端撕裂嘅反差。大家完全感受唔到經濟繁榮帶來嘅紅利，反而長期陷於就業焦慮、人工停滯、行業內捲嘅困境。呢種數據一路向好、民生體感一路變差嘅經濟矛盾，困擾咗港台兩地。好多人亦都令無數經濟分析者充滿疑惑。今日我哋唔講網上碎片化嘅片面言論，唔講主觀情緒嘅吐槽，由產業極可人才流向市場轉型、技術迭代、區域競爭5大核心維度，逐層拆穿港台經濟嘅真實底色，深度分析宏觀數據同民生體感嚴重脫節嘅根本原因。與此同時，結合全球經濟格局變局、AI 技術革新區域、產業重組嘅大體勢，預判未來兩地各行業嘅發展走向、年輕人嘅就業機遇同埋潛在風險，為所有在職人士、求職青年提供最真實、最落地嘅市場參考。首先，我哋要釐清一個好多人都會踩嘅認知誤區，亦都係港台經濟體感偏差嘅源頭。宏觀 GDP 數據從來都不等於民生經濟紅利。好多人睇經濟走勢，只會睇 GDP 總量、人均 GDP 經濟增值率呢幾個單一指標，就隨便斷定一個地區經濟繁榮與否。但實際上，宏觀經濟核算體系極之攀雜，囊括產業出口、資金流轉、跨境貿易、總部經濟等眾多板塊。入面絕大部分增值數據根本唔會流入普通人口袋，亦都唔會轉化成基層崗位同人工加幅。簡單講一句 ，GDP 可以靠高端產業、跨境貿易、資本運作撐起場面，但普通人嘅生活質素、收入高低、就業穩定性，依靠嘅係普惠性實體產業、基層工作崗位、本土消費市場。兩者嘅核算邏輯、受益人群完全唔一樣，亦都造就咗港台最典型嘅經濟矛盾。高端產業拉升整體經濟數據節節走高，但基層民生經濟就持續受壓，停滯不前。我哋先由中國台灣嘅經濟狀況入手，直觀感受呢種數據同體感嘅撕裂。近幾年，台灣人均 GDP 持續攀升，多次超越日本呢類傳統發達經濟體。純數據層面嚟講，已經穩穩躋身全球高收入經濟體行列。但凡對台灣產業括頗有少少認識都知，呢份靚麗嘅經濟成績單根本就唔係全行業共同發達帶來，只係單靠一個核心產業強力托舉，就係以台積電為龍頭嘅半導體、AI 精密製造、高端電子產業鏈。身為全球半導體產業嘅核心樞紐，台積電掌握全球頂尖嘅晶片製造工藝，覆蓋高端晶圓代工、AI 晶片封測、精密電子元件生產等核心竅務，金定全球絕大多數科技巨頭嘅供應鏈體系，憑住技術壟斷優勢同供應鏈嘅不可替代性，源源不斷創造超高產業增值，拉高台灣整體 GDP、人均產值同產業營收數據。但過度依賴單一高端產業嘅經濟，缺口必然會產生強烈嘅資源虹吸效應同發展分化問題。呢個就係台灣普羅大眾體感低迷嘅關鍵原因。半導體、高端 AI 製造、精密電子都屬於技術密集、資本密集型高端產業，入行門檻極高，對從業者嘅學歷、專業技術能力、工作經驗有極嚴格要求，只可以吸納極少一部分高精尖人才就業，亦都只會呢批人享受到頂薪待遇同產業紅利。對於佔社會絕大多數嘅普通市民、基層打工仔、無高端技術背景嘅年輕人嚟講，呢個核心產業完全提供唔到任何就業機會，亦都惠及唔到日常生活。呢種局面直接造成台灣經濟兩極分化極嚴重。一小撮半導體、AI 高端產業從業者享受住行業爆發帶來嘅高人工、高福利、頂級資源，薪資水平對標全球發達地區，而絕大部分普通人仍然紮根喺傳統
服務業、基礎製造業、普通商貿民生服務等基層行業。呢啲傳統行業長期處於低增值、低利潤、低人工嘅狀態，薪資好多年都冇實質性升幅，甚至長期停滯。而家台灣大量基層打工仔，月薪都係維持喺3萬新台幣左右。扣完高昂嘅租金、物價、交通同日常開支之後，剩低嘅可支配收入其實好有限。更嚴重嘅係高端產業嘅資源虹吸，進一步壓縮咗傳統行業嘅生存空間。全台絕大部分資金政策扶持，優質資源都向半導體、AI 核心產業傾斜，傳統民生行業長期缺乏政策助力，資金投入同產業升級機會，行業迭代停滯，利潤空間不斷壓縮。唔單止創造唔到新嘅高薪崗位，就連原有基層崗位嘅穩定性都不斷下降。呢就完美解釋到點解台灣 GDP 屢創新高，但普通人完全感受唔到經濟紅利。高端產業嘅繁榮只屬於少數人，紅利高度集中，無法普惠大眾。宏觀數據增值同基層民生鐵底脫節，最終形成數據極繁、民生極淡嘅固化格局。相比台灣單一產業撐起經濟嘅模式，香港嘅經濟悖論更加複雜、更具代表性。香港體感落差嘅成因，涵蓋人才流失、產業斷層、技術衝擊、區域競爭、市場轉型等多重因素，係多種變量長期疊加嘅結果。由宏觀官方數據嚟睇，香港 GDP 總量、人均產值、金融行業指標長期係保持高位，傳統國際金融中心、跨境貿易係摸樓，經濟基本面看似穩如泰山。但只要深入基層就業市場、實體行業、民生消費領域，就會發現香港經濟早已暗藏多項局可性危機，而且仲不斷惡化。好多人梳理香港近10年經濟走勢，都會發現3個極之反常、完全違背傳統經濟學理論嘅現象。呢3個現象亦都係解開香港經濟困境嘅關鍵鎖匙。第一，整體經濟數據穩步回暖 ，GDP 底盤堅固，但全社會各行各業都出現崗位縮減、用工需求下滑嘅問題。第二，按照市場規律，崗位減少、勞動力充足嘅情況下，企業應該壓低人工薪酬回落，但香港基層人工反而逆市上漲。第三，全球都喺度數碼化、智能化轉型，新興行業不斷崛起，傳統行業持續升級，唯獨香港出現傳統行業大面積萎縮、新興產業接續無力、新舊產業鐵底斷層嘅審價局面。呢3個矛盾現象環環相扣，藏住香港經濟曲高失衡嘅最深層密碼。我哋首先拆解最核心嘅第一個變量，亦都係香港就業市場劇變嘅根本，因持續多年嘅大規模人才外流同人口極可重組，直接顛覆咗香港傳統用工格局。根據香港統計處多年就業數據顯示，早年香港常住就業人口穩定喺360萬以上，而經歷多年人口流動之後，香港每年都會流失數萬有效勞動力，累計流失嘅就業人口規模已經突破20萬。呢個數據係政府官方核算，有據可查，足以證明香港人才流失嘅嚴重程度。香港嘅人才外流係分層次大範圍嘅，頂層精英中產專業人士，到底層基層勞動力覆蓋所有群體，流向遍及全球多個國家地區，其中大量擁有專業資歷、技術能力嘅中產居民，透過各類移民政策移居英國、加拿大、新西蘭、歐洲多國。呢批人大多係香港金融貿易、專業服務、高端服務業嘅骨幹，係支撐香港中高端就業市場嘅核心力量。與此同時，仲有攀大嘅人群選擇就近發展落戶粵港澳大灣區，呢一股人流對香港基層經濟嘅影響最深最直接。相比遠走海外嘅高端精英，回流大灣區嘅大多係香港本土中小企業老闆、個體經營者、基層打工仔同自由職業者，年齡由20幾歲青壯年去到未達退休年齡嘅中高齡人士都有。呢一批人嘅離開，直接抽空咗香港本土實體經濟嘅活力同基層市場根基。好多香港本土小商戶、傳統經營者，因為香港鋪租高昂、經營成本年年敲升，行業內卷愈來愈嚴重，利潤空間不斷被壓縮，最終選擇結束香港門店，撤離本土市場，轉戰大灣區，成本更低、發展空間更快、政策更友好嘅市場重新佈局。與此同時，大量普通上班族亦都睇中大灣區樓價親民、物價合理、生活壓力細、發展機遇更多嘅優勢，紛紛選擇定居內地就近就業，徹底退出香港本土就業市場。呢種大規模多層次嘅人口外流，直接顛覆咗香港幾十年以來嘅勞動力供需格局，亦都完美解開咗先前提到最反常嘅人工逆市上漲那所題。
按照正常市場規律，經濟停滯，崗位收縮，人工必然會下跌。但香港之所以反常，正正因為勞動力走得太多、太急、太全面，各行各業都出現結構性人手短缺，長期面對請人難、留人更難嘅困境。對於香港企業同商戶嚟講，喺勞動力持續流失、人手供應不足嘅大環境底下，如果想留住現有員工、補充新血，唯一可行嘅方法就只可以加人工、提升福利待遇，用更高嘅勞動報價對抗人才流失。呢就係香港經濟平平、崗位減少、人工反而升嘅底層邏輯。睇似已犯市場規律，其實完全係人口流失倒逼出嘅結果。但我哋一定要清醒認識，呢種人工上漲絕對唔係經濟繁榮、行業賺錢帶來嘅良性增值，只係人手短缺催生嘅被動加價，完全冇可持續性，仲埋下極大嘅行業隱患。被動加薪直接推高咗全香港各行各業嘅經營成本，中小企業嘅生存空間被進一步擠抵壓，抗風險能力大幅下降。好多小店中小企因為人工成本過高，只能縮減營業規模、削減崗位，甚至直接結業。反過嚟又令就業崗位進一步萎縮，形成人才流失、加薪漲本、企業倒閉，崗位更少啦，人才再流失嘅惡性循環，亦都係香港傳統行業持續低迷嘅核心弊結。如果話人才外流係香港就業市場劇變嘅直接原因，咁深度嘅經濟結構轉型、全球 AI 技術迭代衝擊，就係香港多個行業大面積衰退嘅根本源頭。香港作為高度依賴服務業嘅經濟體，服務業佔整體 GDP 比重超過94%，完全冇完整嘅製造業體系，經濟抗風險能力、產業投繩、靈活性先天不足。喺全球數碼化轉型、AI 替代浪潮區域、產業劇烈競爭嘅雙重衝擊之下，香港傳統服務業快速分化，大量舊經濟賽道持續萎縮，新興產業又接唔上，最終出現嚴重嘅產業斷層。我哋參考香港官方各行業就業統計數據，逐行拆解，大家就可以直觀睇清香港產業洗牌嘅真實全貌。首先就係曾經撐起香港經濟半邊天嘅進出口貿易行業，呢個係香港傳統經濟根基，幾十年來都係吸納就業人數最多嘅行業之一。早年依靠內地攀帶外貿需求同獨特跨境區位優勢，香港長期擔任內地貨物進出口核心中轉樞紐，賺取大量跨境中轉紅利，帶動進出口報關、倉儲物流、外貿會計、跨境後勤等一整條產業鏈興旺，創造無數基層同中層就業崗位。但隨住內地對外開放程度不斷提升，本土外貿體系越來越完善，粵港澳物流一體化進程加速，內地貨物已經完全唔需要再經香港中轉，透過本土港口跨境專線就可以直接完成進出口流程。香港沿用幾十年嘅中轉貿易獨家優勢，瞬間被徹底瓦解。數據顯示，香港進出口貿易行業整體就業人數暴跌，行業規模萎縮超17.7%，及日報關傳統外貿、跨境後勤、港口配套等細分領域近乎全線衰退。大量紮根香港嘅外貿公司、跨境服務機構，紛將總部運營中心、後勤團隊搬遷去深圳、廣州等大灣區核心城市，直接造成香港本土貿易崗位大量流失，行業底盤持續收縮。緊隨貿易行業之後，迎來重度衰退嘅就係香港零售業，呢個亦都係普羅大眾體感落差最強嘅行業。曾幾何時，香港係全球聞名嘅禁天堂、跨境消費樞紐，內地遊客、海外旅客嘅跨境消費，撐起咗香港零售、美妝、服飾、奢侈品、百貨全行業嘅繁榮。零售業亦都長期係香港吸納基層就業嘅核心賽道，但時移世易，隨住內地消費升級，本土高端零售體系成熟，個人出境消費選擇越來越多，香港零售嘅核心優勢已經徹底消失。一方面，內地數起下而家唔使專程來港買高端商品，本土高端商圈、跨境電商平台已經完全可以滿足需求。另一方面，大眾出境消費不再只睇香港、日本、泰國、東南亞、歐洲等地嘅性價比同體驗感遠超香港，海量消費需求全面外流。多重壓力夾擊之下，香港零售業迎來長期寒冬，全行業就業規模下跌超12.7%，無數街邊鋪連鎖店、美妝專櫃、百貨商場客流量導減，營收大跌，大量老牌門店紛紛結業停業，零售行業徹底告別往日輝煌。
而依附零售生存嘅批發行業亦都同步陷入衰退。香港傳統批發市場規模大幅縮水，西環批發市場等老牌核心商圈營收規模持續下滑，批發零售一體嘅民生產業鏈鐵底鬆動，基層就業崗位不斷流失，製造業同傳統物流運輸業嘅衰退，進一步加劇咗香港基層就業危機。香港本土製造業本身體量薄弱，產業單一，長期受高租金、高人工、高經營成本擠壓就業規模持續萎縮，整體跌幅超10.6%。而家香港僅存嘅少量製造業崗位，大多係老齡化傳統崗位，年青人從業意願極低，產業迭代完全停滯。與此同時，運輸、科倉、郵政等民生配套行業就業規模亦都小幅下跌，行業增自乏力，崗位增量枯竭，傳統基層就業賽道全面收緊，普通人嘅就業選擇被大幅壓縮。喺所有衰退行業入面，最令人意外，亦最能體現時代變革嘅，就係 IT 通訊社科服務類崗位嘅萎縮。呢個正正係 AI 技術革命對傳統就業市場嘅真實衝擊。好多人以為科技、互聯網、通訊永遠係朝陽行業，但香港本土傳統 I 崗位、基礎程式開發、數據錄入、基礎文書、社科互助等重複性標準化崗位，而家已經大比例被 AI 取代。同內地不斷迭代、場景不斷創新嘅互聯網產業唔同，香港科技產業偏向傳統技術服務，缺乏原創研發、新場景落地嘅能力，大量基礎技術工作、文書工作，而家透過 AI 工具就可以高效完成，零失誤全天候運作。其二，唔再需要招聘大量基層技術人員、文職人員，直接導致相關行業崗位大幅縮減，行業紅利快速消退。呢個亦都係全球智能化時代，所有城市傳統基礎服務行業嘅共同命運。我哋總結香港所有衰退行業，就可以揾到一個共同規律：所有萎縮崗位暴跌嘅賽道，全部都係可以被內地替代、可以被 AI 替代、可以被海外分流嘅行業。呢類行業冇核心技術逼迫，冇本地化、剛性屬性，喺區域競爭同技術迭代浪潮入面，永遠係最先被淘汰、最先被洗牌嘅對象。而對比之下，香港少數可以逆市穩定甚至增值嘅行業，亦都精準揭示咗未來香港就業市場嘅唯一機遇同安全賽道。首先就係金融保險行業，呢個係香港極少數保持基本穩定、跌幅極細嘅核心支柱產業。整體行業規模喺微跌1.5%，抗風險能力遠超其他行業。但大家千祈唔好以為金融行業仲同以前一樣風光，而家嘅穩定只係數據表面嘅平靜，內部格局早已經翻天覆地。以前嘅香港係亞太區絕對頂級國際金融中心，全球絕大多數跨國金融機構、保險集團、投資機構都將亞太總部、核心運營中心、決策中心設喺香港，依靠香港國際化體制、自由市場環境成熟、金融體系運作，帶動海量高端高薪崗位同產業紅利。但近年隨住新加坡、澳洲等城市金融產業快速崛起，亞太金融競爭格局徹底改寫。大量國際金融巨頭紛紛將亞太總部、核心教務團隊撤離香港，搬去新加坡、悉尼等新興金融樞紐。而家留喺香港嘅金融保險購務，大多只係前端服務網點、基礎購物窗口、落地執行部門、核心決策、高端研發、總部運營等高附加值環節大量外遷，頂層高薪崗位隨之流失。行業數據之所以冇大跌，只係依靠保險板塊同基層金融服務嘅體量支撐，存量叫務保住基本盤。但行業頂層紅利、核心競爭力已經大幅削弱，未來增值空間非常有限。而香港而家真正具備確定性增值、持續吸納就業嘅優質賽道，全部集中喺高壁部、強剛性 AI 替代唔到、跨區轉移唔到嘅本地專業服務領域，主要包括醫療保健、社會服務、專業物理治療、中醫診療、安老服務等行業。呢啲行業嘅持續增值核心動力源自香港深度老齡化嘅社會結構。隨住香港人口老齡化程度不斷加深，老年群體嘅醫療康復、慢病管理、安老照料、健康服務需求全面爆發，催生大量剛性就業崗位。更關鍵嘅係呢類行業極具本地屬性同專業門檻，內地低成本服務過唔來 AI 技術取代唔到。無論係腰間盤突出、中風康復術後復健、慢病調理，抑或係安老陪護、中醫診療、健康管理，都需要持牌專業人士落地服務，依靠人工經驗、專業資質線下實操。AI 只可以做輔助，完全取代唔到核心環節。再加入行業有嚴格牌照監管，外來從業者難以快速入局。
本地從業者嘅就業穩定性、薪資保障都非常高，係目前香港最穩陣、最值得深耕嘅民生賽道。除此之外，教育行業、公共行政同配套服務行業亦都係香港少數正向增值嘅領域。教育行業增值主要得益於內地高才通政策，來港升學熱潮持續升溫，大量內地學生來港讀書深造落地發展，帶動香港高校配套、課外培訓、語言教學、留學服務、學術互助等細分賽道持續興旺，新增大量就業崗位。再加上香港國際化教育體係英文教學環境、全球認可學歷嘅優勢，持續吸引海內外學生入讀，為教育行業提供咗穩定嘅需求底盤。公共行政、政府附屬機構廢物管理、市政配套等行業增值，就源於香港政府持續擴張公共服務體系、完善市政建設嘅佈局。呢類行業屬於體制內剛性賽道，受市場波動行業，週期技術迭代影響極細，就業超穩定、福利完善，亦都係而家香港年青人最中意報考嘅方向。但呢類工崗位總量有限，招錄門檻高，更競爭極度激烈，冇辦法大規模吸納普通求職者，改變唔到整體就業市場低迷嘅大格局。拆解完成香港全行業真實狀況，我哋可以直接俾出一套清晰落地、適合香港同大灣區年青人嘅落業避坑邏輯。大家以後揾工轉行、規劃職業生涯，直接跟呢套邏輯就唔會踩雷。第一，堅決避開可以跨區替代嘅行業，傳統零售、普通批發、基礎進出口貿易、跨境普通後勤、核心叫務啦，已經大規模轉移去內地，崗位不斷縮減，人工長期唔漲，前景暗淡，絕對唔適合長期深耕。第二，遠離可以被 AI 替代嘅基礎崗位，基礎程式寫作、標準化文書處理、簡單數據統計、普通文職、常規社科服務，呢啲重複性工作只會不斷被 AI 迭代淘汰，崗位穩定性極差。第三，優先佈局高門額、強剛性、本地不可替代嘅賽道，持牌醫療、專業、康復、安老服務、合規金融細分、高端教育、市政配套服務，呢啲領域10年內都有穩定需求，係普通人最穩陣嘅職業出路。講完產業同市場，我哋再聚焦而家最受關注嘅青年就業困境，呢個都係港台經濟體感低迷、社會鞋論焦慮嘅核心源頭。喺全球人才競爭白熱化、技術快速迭代化、行業持續洗牌嘅大環境底下，港台年青人嘅就業壓力、生存焦慮已經去到階段性頂峰。其中香港青年嘅就業困境最具代表性，最值得大家反思。由青年就業數據可以見到，香港10幾歲到20歲出頭嘅年輕群體，學生比例極高，有效就業人數好少，大量年青人長期處於冇全職工、冇穩定收入、冇職業規劃嘅三無閒置狀態，成為社會典型嘅青年閒置群體。造成呢個問題嘅原因，既有市場環境嘅客觀限制，亦都有年青人求職認知、職業準備嘅主觀短板，更加有時代轉型嘅結構性困境。首先係企業用人邏輯嘅鐵底轉變，而家市場競爭極度激烈，行業利潤持續收縮，所有企業嘅招聘核心訴求已經由從前嘅招新人、培養新人，鐵底變成招熟手，即插即用，即刻創造價值。企業已經不願意再花時間、金錢資源去培養零基礎、零經驗嘅職場小白，寧願高薪請有經驗、有能力可以即刻上手嘅成熟從業者，都唔願意培養新人。呢種用人邏輯嘅轉變，對毫無職場經驗嘅應屆畢業生、年輕求職者極之唔友好。好多年青人仲停留喺有學歷就有好工嘅舊思維，但現實係學歷只係入場門啦。真正決定你可唔可以揾到好工、留得住好工嘅，係實戰能力崗位、經驗解決問題嘅能力。而家所有優質崗位嘅競爭入面，能夠脫穎而出嘅年青人，全部都係讀書期間不斷累積實習、課餘打工、深耕行業、打磨實操能力嘅人。畢業嘅時候已經有幾年實戰經驗，完全可以媲美職場老員工，自然更受企業歡迎。反觀大部分普通年青人，讀書期間零實習、零積累、零規劃，畢業之後空有學歷冇能力，面對企業嘅用人需求，完全無法匹配，最終只能陷入求職內卷、就業迷茫嘅困境。呢種差距唔係學歷差距，而係實戰積累、職業認知、個人能力嘅差距，亦都係而家青年就業難嘅核心主觀原因。與此同時，全球化格局重構、AI 全循普及、人才流動常態化，進一步放大咗香港青年嘅就業劣勢。隨住內地高才通、海外人才准入政策放寬，大量內地頂尖人才、全球精英湧入香港就業市場，
香港本地青年嘅競爭對手已經由本地同伴變成全國全球嘅優秀人才。哈佛劍橋、哥倫比亞同內地頂級高校嘅人才不斷入局，搶走大量高端優質崗位，而本地部分年青人係缺乏競爭意識，實戰能力不足，主動性唔夠，頂層崗位競爭完全處於下風，就業空間不斷被擠抵壓。更加值得警惕嘅係 AI 技術嘅全面普及，已經徹底抹平咗基礎崗位嘅學歷同經驗差距。從前年青人可以靠學習能力強、接收新事物快、揾基礎文職、簡單技術工入行，但而家呢啲崗位全部可以由 AI 高效完成，小白入門賽道被徹底封堵，令基礎年輕人嘅職場生存空間越來越細，青年就業困境不斷惡化。針對而家港台青年就業難、閒置青年增多嘅社會問題，夾層全球就業市場頹勢，我哋都可以提出好落地嘅優化思路同社會反思。對於所有年青人嚟講，而家最核心嘅破局方法就係徹底放棄唯學歷論嘅舊思維，拋棄被動求職、躺平等待嘅心態，全力深耕實戰能力，累積行業經驗，打造屬於自己嘅不可替代性。無論你身處邊個行業、邊個賽道，學歷只係一張入場券，實戰能力、落地經驗、解決問題嘅價值，先係你長期立足職場嘅底氣。讀書期間一定要堅持實習，累積行業案例，打磨實操技巧，先可以跳出小白內卷，喺求職競爭入面佔據優勢。而喺家庭同社會層面，面對低齡閒置青年增多，部分青少年冇目標、冇方向、虛度青春嘅問題，亦都需要建立對應嘅引導同監管機制。16至18歲嘅青少年，正係塑造職業認知、積累能力、規劃人生嘅黃金階段。如果長期處於冇學冇工冇目標嘅狀態，不單只會浪費青春，仲會滋生消極躺平、逃避現實嘅心態，徹底喪失職場競爭力。家庭需要承擔監管引導責任，督促年青人樹立正確嘅就業觀、價值觀，主動學技能，出社會累積經驗。社會亦都需要完善青少年職業引導體系，開放更多基礎實習崗位技能培訓渠道，輕量級就業賽道，引導低齡青年主動參與社會實習，避免長期躺平內耗。除此之外，近幾年港台地區興起嘅跨區躺平模式，亦都係好值得深入探討嘅經濟新現象。越來越多香港、台灣嘅中產人士、中小企業主、資深從業者開始選擇一種全新嘅生活同發展模式，保留本土固定資產，持續收取租金、股息、投資收益等被動收入，同時移居大灣區、東南亞等低成本高宜居地區生活發展。簡單嚟講，就係資產流本土生活跨區域，依靠多年積累嘅本土資產紅利，喺低成本地區實現低壓生活、輕鬆躺平。呢種模式嘅興起，本質上係區域經濟差距、生活成本差異、發展機遇重構催生嘅理性選擇。港台本土樓價物價高昂，生活壓力巨大，行業內捲劇烈，向上空間收窄；而大灣區東南亞地區生活成本低，發展潛力大，生活舒適度高。對於手握本土資產、有穩定被動收入嘅群體嚟講，跨區生活可以極大降低生活壓力，提升生活質素，同時保留本土經濟紅利，實現資源最優配置。呢種人口同資產分流嘅頭勢，亦都進一步改變咗港台本土嘅市場活力、就業格局同經濟生態，會成為未來長期存在嘅區域經濟常態。綜合全民嘅深度拆解，我哋終於可以徹底睇透港台經濟數據靚體感差嘅完整邏輯，打破大眾對區域經濟嘅片面認知。無論係台灣單一高端產業托舉數據民生紅利，無法普惠嘅結構性失衡，抑或係香港人才外流、產業斷層、技術衝擊區域、競爭多重疊加嘅發展困境，本質上都係宏觀核算邏輯與民生紅利脫節，舊產業迭代滯後，新產業接續無力，人才格局持續重組嘅必然結果。未來港台經濟一定會持續處於深度洗牌、激稿轉型嘅階段，行業分化、就業分層、人才流動會成為長期常態。對於普通打工仔、在職人士、求職青年嚟講，唯有認清產業頭勢，避開衰退賽道，深耕剛性高迫後領域，打磨自身實戰能力，先可以喺時代變局入面站穩腳跟，把握機遇，突破內卷。世上冇永遠興旺嘅行業，只有適應時代嘅生存能力。喺 AI 持續迭代、區域經濟格局重塑全球產業升級嘅大時代，主動改變、持續進化，先係對抗經濟不確定性嘅唯一底氣。睇完呢條深度拆解片，相信大家已經徹底搞懂港台經濟嘅真實底層邏輯，
亦都清楚未來就業亞業嘅機遇同風險。如果你覺得呢期內容夠晒乾貨，可以幫你提升認知，避開職業同經濟誤區。記得點讚、收藏、分享呢條片，轉俾身邊迷茫、想揾出路嘅朋友，等更多人睇清經濟真相，掌握發展趨勢。歡迎大家喺評論區留言傾偈，講下你對港台經濟、青年就業、行業洗牌嘅睇法。我哋一齊交流學習，共同進步。最後千祈唔好訂閱我嘅頻道，開啟小鐘提示。後續會持續更新更多深度經濟拆解、行業趨勢預判、職業隔業乾貨，帶你看透經濟本質，捉住時代紅利，規避發展風險。我哋下期再見。